সুন্দর করি কিতা কিতা দিরায়? সোনা দিলাম। হ্যাঁ। হাকিমপুরি। হ্যাঁ। গরুর সুপারি। আচ্ছা। বাংলাদেশ থাকি আনছি পান। আচ্ছা। ও দিলাম আমার। সবতানে। ইটা মালদ্বীপ না তো? মালদ্বীপ না, বাংলাদেশ, একদম বাংলাদেশি। খাবাইলাও। মায়া করি দিরা, ইতা করি না, ইতা মায়া করি দিরা। চিবাইয়া রস পর্যন্ত খাইয়া ফালাইও। খাও বা। খাও, ইলা মায়া পাইতা কই। বেটিন্তর লাখান, ঘরর বেটিন্তর লাখান মায়া করি দিছে। দেখো চাই। হ্যাঁ। বন্ধু, একটু চিবাইয়া খাও চাই, কিলা খাইরে। ঠিক আছে। পান অইলো কি বাংলাদেশর, না, না, ইটা পারে না। বাংলাদেশর পান খুব, দেশে বিদেশে হকলে পান খাইন। আমরা ওটাও আপনারা দেখাইলাম। আমরা মালদ্বীপ আইয়া পান খাইরাম, মালদ্বীপর সবে পান খাইন, না নি বন্ধু? খুব বেশি খায়। এখন পানর বাটা, দে পানর খান আছে। ও দুইটা আনো একটু দেখাই আমরা। ও দেখো। আপনে অনো কাম করইন না কিতা? আপনে বাঙালি নি? জি না ভাই। তে? ইয়া, ও দেখো মালদ্বীপর পান দান দেখরা নি? ইগু মালদ্বীপর পান। ইগু মালদ্বীপর। মালদ্বীপর পান। ও দেখো মালদ্বীপর পান দেখরা নি? ও দেখো। কত সুন্দর খসখসে পান দেখরা নি? পান। খাইছাম একটা। ও, যে সুন্দর পান। তারা দেশো, ইটা তারা দেশো আমদানি অয় নি? তারা দেশো। চাষ অয়। চাষ অয় পান, সুপারি? সুপারি বাংলাদেশ, ইন্ডিয়া। বিভিন্ন দেশ থাকি আমদানি। মালদ্বীপ আসলে আমদানি অয় না, তারার কিন্তু ওই যে কিতা বা, রোপণ অয় না মনে হয়, না নি? কোনো ফল ফুল ইতা অয় না, না কিতা? কিচ্ছু নাই। রিপন ভাই? ইতা অয় না নি? জায়গা কই? না, না, সব কিছু বাইরে থেকে আপনার আমদানি করা লাগে। সব বাইরে থাকি। ওলা দেশ আছে নি বা? লাগে তো আপনার সব জিনিসের দাম। যা। পানর দাম কত? কজনে, কজনে? একদম, এক পান। এক পান 10 রুপিয়া। ইয়া মালিক, এক পান 10 রুপিয়া। দেখরা নি? পান খাইতা একটা পান 10 রুপিয়া বন্ধু। হ্যাঁ? এক পান 10 রুপিয়া। দোকান খুলতায় নি একটা, খুললে খুলিলাও। যাই হোক, এক পান অইলে 10 রুপিয়া। আপনারা তো দেখরা, পান আর পান আর সুন্দর পরিবেশ, যাই নাকি নি? ভাই সাহেব তো সিলটি নানি? আচ্ছা, আচ্ছা। না, না, আইতা কেনে? আমরা তো আইতাম বাসাত। একটু রইদ কমুক বড়া, এখন যে গরম। হ্যাঁ। আমরা এনজয় চলের।